มีแต่จะถูกเยาะเย้ย แม้ในที่ประชุมสงฆ์ พวกภิกษุก็จะบ่เคารพภิกษุผู้มีศีล ถ้อยคำของภิกษุผู้มีศีลก็บ่ได้รับความเชื่อถือ เปรียบเสมือนก้อนหินใหญ่ลอยน้ำได้ ศรัทธา นะ สุบินข้อตี้ 14 ทรงฝันไปว่าได้หันฝูงเขียดตั๋วเล็กๆ ขนาดดอกมะซาง วิ่งไล่กวดงูเห่าใหญ่ตั๋วใหญ่ๆ แล้วก็กัดกิ๋นงูเห่าขาด เหมือนกัดก้านบัวแล้วกลืนกิ๋น ดู ศรัทธา เขียดน้อย ในอนาคตกาลสมัยตี้โลกเสื่อม หมู่มนุษย์จะมีราคะจริตแรงกล้า ปล่อยตั๋วปล่อยใจ๋ไปต๋ามอำนาจกิเลส จะเชื่อฟังเกรงกั๋วพวกภรรยาเด็กๆ ทั้งบ้านเรือนทั้งทาสกรรมกรและทรัพย์สินจะอยู่ในครอบครองของภรรยาเด็กเหล่านั้น เมื่อสามีถามถึงเงินทองนางก็จะตอบอย่างวางอำนาจว่า โกงก๋านอะหยังของท่านตี้จะตรวจสอบ ท่านจะอยากฮู้ไปเยียะหยัง แล้วก็ด่าทอโดยคำหยาบคาย ทำเหมือนสามีเป๋นทาส หรือคนรับใจ๊ เหมือนฝูงเขียดขยอกกิ๋นงูเห่าซึ่งมีพิษแล่นเร็ว อันนี้บ่ฮู้มีก็มีแล้วเนาะ ในสมัยนี้ ก็คงจะมีประปรายมีพ่องนะ ศรัทธา ตี้เป๋นอย่างอี้ อีกข้อนึ่งนะ ก็ในเรื่องของนี้ ตี้นี้นี่นะ ก็อย่างเช่นปัจจุบันนี้เนาะ ในโลกสังคมต่างๆ เนี่ย บางคนนี่มีเมียหลายๆ คนเอกอะ เอาไปเอามาสุดท้าย เมียหลวงมีอำนาจ อย่างคนตี้มีอำนาจคือเมียน้อยนะ เมียน้อยนี่ โอ้ เป๋นเจ้าของทรัพย์สิน ถ้าสามีบ่ปอใจ๋นะ ไปถามนางก็จะด่าทอนี่ ในอนาคตไปหน้าจะมีเรื่องอย่างอี้เกิดขึ้น แม้ปัจจุบันก็เริ่มจะมีพ่องแล้วเนาะ ศรัทธาตังหลาย พระสุบินข้อตี้ 15 ได้หันฝูงพญาหงส์ทอง มีขนเป๋นสีทอง ไปแวดล้อมก๋าผู้ประกอบด้วยอสัตถธรรม 10 ประก๋าน ผู้เที่ยวหากิ๋นต๋ามบ้านเรือน ข้อนี้ได้พยากรณ์ว่าในอนาคตกาลภายหน้า สมัยตี้พระราชาตังหลายบ่ตั้งอยู่ในธรรม บ่ฉลาดในศิลปะ บ่แกล้วกล้าในก๋านยุทธ พระองค์จะบ่พระราชทานความเป๋นใหญ่หื้อแก่พวกกุลบุตรตี้มีชาติเสมอกั๋น ผู้เป๋นห่วงว่าราชสมบัติจะเสื่อมไป แต่จะพระราชทานความเป๋นใหญ่หื้อแก่พนักงานเครื่องทรง และพวกช่างกระบกผู้อยู่รับใช้ใกล้ชิดพระยุคลบาท เมื่อพวกกุลบุตรผู้สมบูรณ์โดยชาติตระกูลโคตรและมีความสามารถ บ่ได้ตี้พึ่งก็จะเลี้ยงชีวิตอยู่ได้ด้วยก๋านรับใจ๊ปรนนิบัติผู้เป๋นใหญ่ แต่บ่มีสกุลพวกนั้น เปรียบเสมือนฝูงหงส์เป๋นบริวารของก๋า นี่ศรัทธาญาติโยม เป๋นเรื่องตี้แปลก ปกตินี่หงส์กับก๋าจะบ่เข้ากั๋น แต่เมื่อก๋าได้เป๋นใหญ่ ฝูงหงส์ก็จ๋ำเป๋นไปรับใจ๊ก๋าเนาะ รอบล้อมก๋าอยู่ อย่างกับนักก๋านเมืองตังหลายเนี่ย ศรัทธาญาติโยม บางคนก็เป๋นคนร่ำคนรวยมา เอาเงินเป๋นใหญ่ สุดท้ายก็ได้เป๋นนักก๋านเมือง เอาคนตี้มีก๋านศึกษา มีชาติตระกูล ไปเป๋นบริวารรับใจ๊ ก็หันอยู่ดาษดื่นเนาะ พระสุบินข้อตี้ 16 ข้อสุดท้ายนี่ ทรงสุบินว่าได้หันฝูงแกะไล่ซับกิ๋นฝูงเสือเหลือง ฝูงเสืออื่นๆ ตวย เสือโคร่ง เสือเหลืองต่างๆ เสือดาว เสือโคร่ง หันฝูงแกะแล้วก็สะดุ้งกั๋ว ปากั๋นวิ่งหนีเข้าไปในพุ่มไม้และป่ารกซ่อนตั๋ว เพราะกั๋วฝูงแพะฝูงแกะ เป๋นเรื่องผิดปกติ ปกติเสือมันไล่ยับแกะ ยับแพะ ยับสัตว์เนื้อต่างๆ กิ๋นเนาะ ศรัทธา อันนี้แปลก พระองค์ก็พยากรณ์ว่าในอนาคตกาลเนี่ย พระราชาจะบ่ตั้งอยู่ในธรรม ผู้ปกครองตังหลายบ่ตั้งอยู่ในธรรม พวกบ่มีสกุลจักเป๋นใหญ่เป๋นโต พระราชาจะทรงเจื้อถ้อยกำของพวกเขา พวกเขาจะมีก๋ำลังในทุกสถานตี้ราชก๋าน ถือโอกาสลุกเอาตี้ดินเรือกสวนไฮ่นาของพวกมีสกุลตังหลาย หากต่อสู้ฟ้องร้องก็จะถูกเฆี่ยนตี๋ พวกมีสกุลต่างก็เกรงกลัว ต้องยกตี้ตางของต๋นหื้อแก่หมู่เขา อันนี้ศรัทธาญาติโยม อย่างบ่าเดี่ยวนี้ก่ะเนาะ พอได้เป๋นนักก๋านเมือง ได้เป๋น มีอำนาจบาตรใหญ่นี่ ออกกฎหมายมา จะเวนคืนป่า จะเอาป่าแห่งนึ่ง เป๋นแสนแสนไร่ เอาหื้อกับกลุ่มนายทุนนะ อ้างว่าเอาหื้อประชาชนทำกิ๋นว่า เปิ้นไปตรวจสอบผ่อแล้ว ตี้นายทุนตังนั้น ศรัทธาญาติโยม อันนี้ก็เป๋นเรื่องตี้ประเทศไทยเฮาก็มีแล้ว เรื่องราวอย่างอี้เกิดขึ้นแล้ว อีกกรณีนึ่งในข้อนี้เปรียบกับภิกษุผู้ชั่วช้าตังหลายตี้จะพากั๋นเบียดเบียนภิกษุผู้มีศีล ผู้มีศีลเป๋นตี้ฮักต๋ามชอบใจ๋ ภิกษุผู้มีศีลบ่มีตี้ปึ้ง ก็จะหลบเข้าป่า เปรียบเสมือนพวกเสือตังหลาย เกรงกลัวต่อฝูงแกะ ศรัทธาญาติโยม หลบเข้าไปอยู่ในป่า พระองค์ตรัสพยากรณ์จบข้อ 16 ข้อแล้ว ก็ตรัสหื้อทรงทราบต๋ามความจริงว่า ภัยจากพระสุบินความฝัน บ่มีแก่มหาบพิตร แต่จะมีในอนาคตไปหน้า แต่พวกพราหมณ์บ่ได้ทำนายด้วยความจงรักภักดี ทำนายเพื่อหาประโยชน์เลี้ยงชีพ พระองค์จะเจื้อใผก็แล้วแต่ นั่น จบแล้วพระราชาก็เมื่อฟังพระพุทธเจ้าเรียบร้อยแล้ว ก็ทรงสั่งยกเลิกก๋านบูชายัญทั้งหมดนะ เพราะว่าเจื้อฟังกำพระพุทธเจ้า เพราะพยากรณ์ออกมาแล้ว มันก็เป๋นจริงอย่างตี้พระองค์ได้พยากรณ์ไว้ บอกว่ามันบ่ใจ้เกิดในสมัยนี้ บ่ได้เกิดในยุคสมัยของพระองค์ แต่จะเกิดขึ้นในก๋านตี้จักมีในอนาคตไปหน้า เฮาก็ผ่อกั๋นไป ศึกษากั๋นไป เฮียนฮู้กั๋นไป ดู เฮาอยู่บนโลกใบนี้ เฮาก็หันตั๋วอย่างต่างๆ มากมาย ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาหันตั๋วอย่างอย่างอั้นแล้ว เฮาก็มากึ๊ด เฮาจะเป๋นคนตี้จะอยู่ในกำทำนายของพระองค์ หรือว่าเป๋นคนตี้มีคุณธรรม เป๋นคนมีศีลมีธรรม เป๋นคนตี้อยู่นอกเหนือกำทำนายนั้นนะ คนตี้จะอยู่นอกเหนือกำทำนายนั้นก็คือคนตี้ตั้งอยู่ในศีลในธรรม ทำบุญสุนทรทาน ไปเกิดในภพภูมิตี้ดี บ่ปรารถนาจะมาเกิดในยุคในสมัยตี้กำทำนายของพระองค์นี่เป๋นผลนะ ศรัทธา มันก็จะมีข้อนึ่งตี้ตรัสอยู่ตลอดเวลา ถ้าผู้ปกครองบ่มีธรรม ผู้ปกครองบ่มีศีลบ่มีธรรม ผู้ปกครองตี้เจื้อคนง่าย ฟังแต่คนตี้บ่มีความฮู้ ฟังแต่คนพาล สิ่งเหล่านี้จะเกิดขึ้นแน่ในอนาคตไปหน้า หลายสิ่งหลายอย่าง ศรัทธา ตี้กำทำนายของพระองค์ตี้แก้กำทำนายหื้อกับพระเจ้าปเสนทิโกศล เป๋นสิ่งตี้เกิดขึ้นแล้วในยุคในสมัยของเฮา และก็อนาคตไปหน้าส่ำฮ้ายกั๋นเนาะ เมื่อศีลธรรมมันต่ำลง อย่างท่านอาจารย์พุทธทาสได้อู้ไว้ ถ้าศีลธรรมบ่กลับมา โลกาจะพินาศนี่ ตึงวันนี้ศีลธรรมนี้มัน แม้กระทั่งในก๋านเฮียนก๋านสอนยังบ่มีก๋านสอนเนาะ ในโรงร่ำโรงเรียนสมัยก่อนนี้เปิ้นจะสอนเรื่องหน้าตี้ของก๋านเป๋นมนุษย์นะ หน้าตี้ของความเป๋นคนเนี่ย หน้าตี้ศีลธรรมนะ ได้เฮียนเรื่องหมู่นี้ แต่ยุคสมัยนี้ศรัทธาบ่มีเฮียนแล้วนะ ในหลักสูตรของก๋านศึกษาต่างๆ เปิ้นถือว่า เรื่องหมู่นี้ เป๋นเรื่องล้าหลังค่ำครึ หรือว่าถ้าจะสอนก็ไปปู๊น ไปสอนตี้บ้าน ไปสอนตี้วัด ไปสอนตี้อื่น ถ้าโรงเรียนต้องเป๋นวิชาก๋านตี้จะประกอบอาชีพ ตี้จะทำหื้อคนมีเศรษฐกิจตี้ดีอย่างเดียว บ่เอาสิ่งเหล่านั้นตี้เกี่ยวกับความ คุณธรรมตี้จะสร้างคนหื้อเป๋นคนดีนั้น มักจะบ่ค่อยกล่าวเถิง มักจะบ่ค่อยอู้เถิง เอามาฮ่ำมาเฮียนกั๋น จึงเป๋นเรื่องตี้น่าเป๋นห่วง ถ้าตังหน้าซ้ำฮ้าย ศรัทธาญาติโยม คนในสมัยตังหน้า ถ้าบ่ได้ฮับก๋านอบรมบ่มนิสัย บ่ฮู้ศีล บ่ฮู้ธรรม บ่มีหิริ บ่มีโอตตัปปะ บ่มีความละอายต่อบาป บ่มีความเกรงกั๋วต่อบาป บ่มีเชษฐาปัจจยนธรรม บ่เคารพผู้หลักผู้ใหญ่ บ่อ่อนน้อมถ่อมตั๋ว แม้กระทั่งกับครูบาอาจ๋ารย์นะ แกะจะไล่กัดเสือก็ยังเอี้ยะนะ ศรัทธาญาติโยม ปัจจุบันนี้ครูบาอาจ๋ารย์ตี้สอนหนังสือเนี่ย โอ้ จะเฆี่ยนจะตี๋ก็บ่ได้ เพราะเยียะหยังไป แม้กระทั่งอู้แฮงไปสักหน่อยนี่นะ ละอ่อนบ่าเดี่ยวบันทึกคลิปไว้หรอก เอาไปออก เอาไปหยังต่างๆ ครูอยู่บ่ได้โดนไล่ไป ไล่ออกไปก็มี บางพ่องทนต่อระบบราชก๋านบ่ไหวก็ลาออก ไปอยู่ ถ้ามีความฮู้ก็บ่สอนใผอะ ไปอยู่ส่วนตั๋วเหีย ไปอยู่เงียบๆ เหีย ก็เหมือนกับเสือตี้กั๋วแกะ กั๋วแกะ กั๋วหยังตังหลาย เถิงวันนี้คนตี้เป๋นครูบาอาจ๋ารย์กั๋วลูกศิษย์ไปนักแล้ว ศรัทธา ก็มีเหตุก๋ารณ์หื้อเฮาได้ติดต๋าม ได้ฟัง ได้เฮียน ได้ฮู้อยู่ตลอดเหมือนกั๋น เกี่ยวกับเรื่องหมู่นี้เนาะ ศรัทธาญาติโยม ก็เป๋นนิมิตกำฝันของพระเจ้าปเสนทิโกศล 16 อย่าง 16 ข้อ ก็ย่อๆ นะ บ่อธิบายละเอียดแล้ว ถ้าอธิบายละเอียดมันใจ๊เวลาเมิน ศรัทธา ก็เอาแต่หัวข้อมันเนาะ 16 หัวข้อ 16 หัวข้อตวยกั๋นนะ ลำดับ สรุปว่า ข้อตี้หนึ่งนั้นนะ โคสี่ตั๋ววิ่งจะชนกั๋นแล้วบ่จนสักกำนะ ก็เหมือนกับเมฆสี่ก้อนมาจากทิศทั้งสี่ คะลึ่งคะลึ่งแล้วก็หายไป บ่ตกสักกำ ข้อตี้สอง ต้นไม้มีดอกมีผล ตั้งแต่เล็กๆ เพียงแต่คืบแก่ศอกก็ออกดอกออกผล คนในสมัยตังหน้าจะมีลูกกั๋นเร็วขึ้นนะ ข้อตี้สาม แม่โคดูดนมจากลูกโคตี้เกิดในวันนั้น เป๋นเรื่องตี้ต่อไปอนาคตตังหน้านั้น ป้อแม่จะบ่มีอาชีพนะ คนตี้มีอาชีพ มีก๋านมีงานคือลูกเต้า ลูกเต้าจะเป๋นใหญ่ในครอบครัว จะเลี้ยง ใค่เลี้ยงป้อก็แม่ก็เลี้ยง บ่ใค่เลี้ยงก็บ่เลี้ยง เยียะ สุบินข้อตี้สี่ โคอ่อนลากเกวียน ก็เหมือนกับคนตี้มีประสบก๋ารณ์มาฮับผิดชอบงานใหญ่ ข้อตี้ห้า ม้ามีสองปาก ก็คือกิ๋นตึงฝ่ายโจทก์ตึงฝ่ายจำเลย นี่ ข้อตี้หก เอาถาดทองคำหื้อหมาจิ้งจอกเยี่ยวใส่ ข้อตี้เจ็ด แม่หมาแอบกิ๋นเชือกนะ แม่หมาแอบกิ๋นเชือกก็คือคนฟันเจือก ฟันเจือกหย่อนลงไปใต้ต่าง หมากิ๋นหมดนะ สามีหาเงินมาเกือบต๋าย ภรรยาเอาไปสู่คนอื่นเหีย เนี่ย ข้อตี้แปด ตุ่มหลายใบว่างเปล่า แต่มีตุ่มตี้เต๋มอยู่ใบเดียว นี่ก็คือคน ผู้ปกครองรีดนาทาเล้น เอาเข้าคลังของตั๋วเก่าอย่างเดียว ประชาชนยากจ๋น ข้อตี้เก้า น้ำริมสระใส น้ำก๋างสระขุ่นนะ คนตี้เป๋นฝ่ายปกครองเนาะ ก็คือคนตี้อยู่ส่วนก๋างนี่ จิตใจ๋บ่มีศีลบ่มีธรรม ก็ทำหื้อเหมือนกับน้ำตรงก๋างมันขุ่น ส่วนคนตี้ไปอยู่รอบๆ นอก รอบขอบสระนะ ประชาชนต่างๆ มีศีลมีธรรม ก็เหมือนกับน้ำใส ข้อตี้ 10 หม้อใบเดียวกั๋น หุงข้าวสุกบ่เต้ากั๋น นี่ศรัทธา ข้อตี้ 11 เอาแก่นจั๋นมีราคาแปงไปแลกกับเปลียงเน่า เปลียงเน่าก็คือเป๋นนมส้มนมเปรี้ยวอย่างต่างๆ สุดท้ายตี้มันเหลือก็คือของเน่าจากสิ่งหมู่นั้นน่ะ เปิ้นเรียกว่าเปลียงเน่า จะหันว่าสิ่งเหล่านี้จะเกิดขึ้นนะ ภิกษุในอนาคตไปหน้า จะแสดงธรรมเพื่อหวังแก่เงินแก่ทองเพียงมาชกเดียวก็มี ข้อตี้ 12 กะโหลกหรือว่าน้ำเต้าเนี่ยลอยน้ำ ข้อตี้ 13 น้ำเต้าจมน้ำ แล้วก็หิน ข้อตี้ 13 หินฟูนะ ก็คือคนดีนี้ บ่มีโอกาสนะ แต่ว่าคนบ่ดีนี้มีโอกาส ก้อนหินฟูนั้นน่ะคือคนบ่ดี แล้วก็ข้อตี้ 14 เขียดกิ๋นงูเห่า อันนี้ก็เรื่องแปลกประหลาดเหมือนกั๋น ข้อตี้ 15 หงส์ ไปเป๋นลูกน้องก๋า ข้อตี้ 16 แกะไล่กัดเสือ ศรัทธา ได้เล่าไปทั้งหมดแล้ว ได้นำมาแบ่งปั๋นทั้งหมดแล้วเนาะ อ่ะ ต่อไปก็ขออู้จ๋ากั๋นเถิงเรื่องตี้จะไปแอ่วกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ปี้น้องลำปาง ศรัทธาญาติโยมตางลำปาง ต้านอาจ๋ารย์ใหญ่ ต้านพระครูอภิวัฒนวิกรม ได้มอบหมายหื้ออาตมาภาพดูแลสายลำปางเนาะ เรื่องก้าอาหาร อาหารตี้จะหื้อเปิ้นทำหื้อนะ ตี้วันตี้เฮาเดินทางไปเถิงปู๊น วันต๋อนเจ๊า วันตี้ไปเถิงปู๊นนี่ เรื่องอาหารนี่ก็จะมีคนทำหื้อเนาะ สองมื้อ คือสอง ต๋อนเจ๊ากับต๋อนเย็น อีกวันนึ่งก็ต๋อนเจ๊านะ ศรัทธาญาติโยม ต๋อนเจ๊า ก๋างวัน เย็นนะ อีกวันนึ่งต๋อนเจ๊า แล้วก็ต๋อนก๋างวันนี่ก็คง อีกก๋างวันแล้วก็จะเย็นก็กลับนะ อาหารอาตมาก็จะดูแลหื้อเนาะ เดี๋ยวก็ต๋ามรายจื้อตี้ศรัทธาญาติโยม แล้วสำหรับเสื้อนะ จาวลำปาง ปี้น้องจาวลำปางก็แจ้งหื้อทราบว่า ภายในวันตี้ 1 นี้นะ จะต้องได้กำตอบว่าใผเอาบ่เอาอย่างใด อาตมาก็จะสั่งต๋ามตี้ศรัทธาจะเอา ใผบ่เอาก็บ่เป๋นหยัง แล้วไปนะ ส่วนคนตี้เอานั้นสั่งมา อาตมาก็สั่งตี้ต้านอาจ๋ารย์ไป จะส่งรายจื้อว่ามีกี่คนกี่คน แล้วก็จะโอนปัจจัยไปหื้อเปิ้นเนาะ ศรัทธาญาติโยม ใผจะเอาเสื้อ เสื้อก็ตั๋ว 199 199 ก็ 200 นะ จะโอนมา 199 ก็ได้เนาะ ก็เอาเป๋นว่าถ้าจะ เอาเสื้อผ้า เอาอย่างหมู่นี้ จะโอนมาตี้อาตมาก็ได้ หรือว่า จะเอาไปหื้อต๋อนเดินทางก็แล้วแต่ศรัทธา แต่ส่งจื้อมาก่อนก็แล้วกั๋น ส่งจื้อแจ้งมา แจ้งคน แจ้งหัวหน้าทัวร์ แล้วก็คนขับรถของกลุ่มของศรัทธาเนาะ เพราะต๋อนนี้ ได้กลุ่มแล้วเนาะ ได้กลุ่มตี้ ได้รถของแต่ละคันแต่ละนี้เรียบร้อยแล้ว ก็ติดต่อกั๋นอย่างนั้น อาตมาก็จะเช็คเจ้าของรถว่า รถคันนี้มีคนเอาเสื้อกี่คนกี่คน ก็จะส่งไปหื้อต้านอาจ๋ารย์ต๋ามรายจื้อตี้ศรัทธาจะเอาเนาะ ถ้าใผบ่ได้ส่งรายจื้อมาก่อน กึ๊ดได้บ่ลูน เออ เปิ้นปอสั่งเรียบร้อย ตั๋วมากึ๊ดได้บ่ลูน อันอี่แม่จะเอาผืนเนาะ อันอี่แม่ลืมสั่งไปอี้นะ อันนี้ก็สุดแท้แต่เนาะ อาตมาช่วยไม่ได้ ถ้าบ่สั่ง คือต๋อนนี้ต้านอาจ๋ารย์บอกว่าจะพิมพ์ต๋าม จะสั่งทำต๋ามจ๋ำนวนตี้มีคนแจ้งรายจื้อไปวันตี้ 1 จะบ่ทำเกินนั้นศรัทธา เพราะถ้าทำเกินนั้นมันก็เป๋นค่าใจ๊จ่ายตี้บ่มีใผจะจ่ายหื้อเฮาเนาะ จะได้ปี้น้องงาว นมัสการต้าน เจ้า นมัสการต้านพระครู อันโยมย้ายจาก อยากจะถามว่า เสื้อนั้นหื้อใส่วันตี้มีงานหยังก่อเจ้า อยู่ละคืนนี้ฟังบ่ชัด มันเพราะว่าฝนตกเจ้า อันนี้ เปิ้นจะไปตานเตียน เจ้า เจ้า เปิ้นจะไปตานเตียนตี้นครพนม ใผตี้จะไปเนี่ย ถ้าจะเอาเสื้อก็สั่งเปิ้นได้ อ๋อ จ้ะ เปิ้นจะใส่วันตี้ 24 นครพนม วันตี้จะไปตานเตียน เออ ใผตี้บ่ได้ไปก็ไปสั่งมันหยัง เฮาบ่ได้ไป อ๋อ เออ สาธุ สาธุ อันโยมแม่นึกว่าลำปางนี่ฮู้ ลำปางนี่ได้ไปอยู่ ปุ้นนครพนมปุ้นอี้ นึกว่า เออ นึกว่าวัดพระบาทบนพลสถิตนี่ฮู้ บ่ใจ้ บ่ใจ้ สาธุเน่อ เจ้า สาธุเจ้า อันก็มาสั่งเนาะเจ้า สาธุ สาธุ วันนี้เข้ารายก๋านก่อเจ้า เออ ก่ำลังอยู่ในรายก๋านอยู่ อ๋อ เจ้า สาธุ สาธุ ขอโต้ษ ขอโต้ษค่ะ เจ้า ปี้น้องเมืองงาว อ้าว ศรัทธาเปิดสายแล้วเน่อ 0808844173 0808844173 ศรัทธาญาติโยมปี้น้อง ใผจะเอาเสื้อนะ ก็ผ่านตางอัน กลุ่มนะ หัวหน้ากลุ่ม หัวหน้าทีมของอี่แม่ตังหลายเนี่ย เปิ้นจะได้ส่งรวบรวมกั๋นส่งมา ทีมเจ้าเอา 10 ตั๋ว เอ้ย จบข่าวเลย ก็สั่ง 10 ตั๋วไปเลย เจริญพร เจ้า สวัสดีเจ้า วันนี้อยู่ตี้ไหนเนี่ย หืม อ๋อ ก็อยู่วัดบรรพต ก็จะหื้ออยู่ตี้ไหน เออ เข้าวัสสาแล้วนี่ โอ้ย แต่คืนนี้ยังบ่ออกน่ะ แต่คืนก็ของอาจ๋ารย์นพดลนะ กะ เออ บ่ใจ้ของต้านกะ บ่ใจ้อะ แต่คืนวันพุธอะ อ๋อ หืม แต่ละ ไม่ใช่ ไม่ใช่ แต่คืนวันของอาจ๋ารย์นพดล เจ้า เออ นั่นน่ะ เจ้า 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 ไปเจียงใหม่ก่อนเนอะ อ้าว ท่านอาจ๋ารย์ ถวายความเคารพตุ๊ลุงกิตครับ ท่านออกเปล่าเนี่ย หืม ออกรายการอยู่เหรอ ออกรายการอยู่ตุ๊ลุง โอ้ เสียงมันยังไงไม่รู้อาจ๋ารย์ แต่ 16 ข้อ 17 ข้อนี้เข้าท่านะ อ๋อ ต้องเจอแน่ข้างหน้าเนี่ย ถ้ายังอยู่นะ ใช่ ใช่ ฟังอยู่ ฟังอยู่อาจ๋ารย์ แต่มันไม่ค่อยชัดไง อ๋อ สาธุครับอาจ๋ารย์ ไม่เป็นไร มันเป็นไอ้อากาศหรือไงก็ไม่ รู้ มันไปไกลครับอาจ๋ารย์ กว่าจะถึง อ๋อ อากาศ กว่าจะถึงตี้อาจ๋ารย์อยู่อะ ใช่ ใช่ครับ มันติดดอยติดเขา พุทธอุทยาน นู่นเชียงดาวปู๊นนะ ศรัทธา ไกล วัดฝายหินนี่ไปเถิงเชียงดาวปู๊นนะ ศรัทธา บ่ธรรมดาเนอะ เปิดวิทยุออนไลน์ฟังอยู่แหละ ปี้น้องตางเมืองเทิง เมืองเทิงก็ฟังเนาะ ขอบคุณศรัทธาญาติโยมตี้ฟังตางเฟซบุ๊กไลฟ์เนาะ ก็ช่องตางตี้จะติดต๋ามรายก๋านสารธรรมยามค่ำก็มีตางยูทูบนะ ซึ่งวัดฝายหินเปิ้นก็เอาไปลงยูทูบหื้อตวย แล้วก็ของธรรมะภาคเหนือก็ไปลงยูทูบตวยเหมือนกั๋นเนาะ แล้วตางเฟซบุ๊กนะ เฟซบุ๊กไลฟ์ตี้อาตมาจัดรายก๋านก็จะออกเฟซบุ๊กทุกวัน เจริญปอน อาจ๋ารย์ เสื้อตั๋วใดก็เจ้า เสื้อตั๋ว 199 ลังละ 199 จ้ะ เออ เย้ยน้อยบอกน้อง 190 190 กะ เออ 190 อ๋อล่ะ ตุ๊ปี้จะผิดไปกะ เปิ้นบอกน้องจะอั้น น้องก็ว่า เออ เอาสี่ตั๋วนี่เนาะ เออ ได้ ได้ เอา 190 ถ้าจะ 190 แต่ตุ๊ปี้บ่ได้ผ่อกำเติมก่อนนะ สาสมัคร ทั้งนี้มันเดียว 200 เออ 129 กับคนบอกว่า 200 ก็ได้ ตกบ่ใจ๋ก็น้องบอกนี่แหละ ตุ๊ปี้บ่ได้ผ่อกำเติม เดี๋ยวผ่อนี่ น่าจะประมาณน่ะ ถ้าเย้ยน้อยว่าแสดงเปิ้นผ่อแล้ว เจ้า เจ้า เปิ้นบอกน้องว่าจะอี้เนาะ อ๋อ น้องก็มางง เจ้า ตาบอกน้องเดียวนี่แหละ น้องบ่ใจ๋ก็ตายแหละ 190 ได้ละ 190 เจ้า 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 คุณเจ้า หวัดดีเจ้า สาธุ วันพูกไปแอ่วปู๊นได้ละ แอ่วไหนเหรอคะ เออ ไป อาจ๋ารย์ ไปอันหยังก่อนะกะ วันนั้นกาดน้ำท่ง เออ มากาดน้ำท่งแหละนะ มาตวยไอ้เบิ่มก่อ ใจ้ สักกี่โมงน่ะ ถ้าจะ 6 โมง 6 โมงเถิงปู๊นละ 6 โมงเจ๊านี่นะ 6 โมงป๋ายสักหน้อย 6 โมง 15 เนี่ย ประมาณนี้ โอ้ น้องจะตันเอา แล้วตุ๊ปี้จะไปบ้านอันนั้นอยู่ บ้านแม่ย่าแก้ว โทษนะ แม่ย่าแก้ว จ้า จ้า อ๋อ โอเค น้องลาไปหาหั้นก็ได้ แม่ย่าแก้ว โทษนะ น้องจะมาเอาของตี้บ้านด้วยอะ อ๋อ น้องจะมาเอาของตี้บ้านด้วย อ๋อ ได้ก่ะ ได้ก่ะ จะหื้อเบิ่มไป เจ้า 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 สาธุละ สาธุเจ้า สาธุเจ้า เจริญปอน แม่ยายพร ร่องวัวแดง ร่องวัวด ำ เจ้า มาจะไปอันรดน้ำศพตี้เจ้าวัดป่าหิวอะ หืม เออ เสียเรียกไปก่อน อ๋อ เดี๋ยวตี้ไม่ เจ้าวัดป่าหิว อ๋อ สันกำแพงเนี่ย เจ้า แล้วก็หมายจะไปรดน้ำศพเปิ้น พอดีไปหาเปิ้นวัด เปิ้นรดไปก่อน อ๋อ แล้วตี้ไม่ อาจ๋ารย์ยังจำ โอ้ สอบโมงๆ อะ สอบโมงๆ ยายพร ปล่อยเปิ้น ปุ้นก่อนนะ ปิดศพเปิ้นก็ไป สาธุ สาธุ อ่ะ ยายพร เจริญพร แม่แสงลาเกิดกุล เจ้า อาจ๋ารย์ วังเจริญ เจ้า ชัดเจนดีก่อ เจ้า ขอบ ท่านอยู่ไหนเดี๋ยวนี้ เออ อยู่วัดบรรพต ขอบคุณแม่อานงเน้อ แม่นง แม่นง แม่ขจารย์โมเดิร์นเรดิโอ เจ้า เรียบร้อยเนาะ เจริญปอนแม่เฉลียว ร่องนอด โยมแม่เฉลียวหลับแล้ว ก็ดับปิ้ง ดับปิ้ง ดับปิ้ง สัญญาณดับปิ้ง แม่เฉลียว แม่เฉลียวโทรมาแถมใหม่ อ้าว เหลืออีกสักสองสายถ้าจะได้อยู่ แม่เฉลียว ร่องนอด วันตี้ 27 วันตี้ 27 ไปบ้านฟ่อนเน่อ อี่น้องสมจิต วันตี้ 27 ไปบ้านฟ่อน วันตี้ 28 วันตี้ 28 วันพระ 27 ไปบ้านฟ่อน วันตี้ 28 โทกหัวช้าง อ้าว โอ้ ดับปิ้ง เอาละ เวลาหมดแล้วอันนะ ศรัทธาญาติโยมนะ เอา 5461 เจริญปอน เฮ้อ มันได้ยินอย่างใดนี่ ฮะ ได้ยิน แต่บ่ปักล่ะ ฮัลโหล ฮัลโหล โอ้ อย่างใด โทรแล้วบ่ปัก ดับปิ้งอยู่ ซุ่มอยู่ เอ้อ อี่แม่ฟังอันวิทยุโล เพราะถ้าฟังวิทยุอี่แม่จะบ่ได้อู้ตังเพศ เอ้า เจ้าแม่ จ้ะ เออ เออ ถ้าไปตานเตียนน่ะ เออ เอาบุญมาฝากเด้อ เนี่ย อย่างก็ เอาเตียนไป เอาบุญมาฝากอี่แม่พ่องเด้อ เอาใส่หยังมา ใส่ซ้ามากะ ใส่ก๋วยมากะ เอาใส่ถุงอันนั้นกะ ถุงย่ามมันกะ ถุงเซี่ยวๆ บ่ เจ้า เออ ดี ดี ใส่ถุงเซี่ยวๆ เจ้า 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 สาธุเจ้า แม่เพ็ญ ณ ลำพูน ณ ลำพูน เจ้า พระมหา เจ้าแม่ ว่า ขอถามไหมว่าเสื้อนี่เป๋นเสื้อหยังเจ้า เสื้อโปะคอกลมนี่กะ เจ้า อ๋อ อี่แม่สั่งมา ส่งมา อันนี้เสื้อ เสื้อ จะไป 199 ไปตี้ไหนกั๋น โห เปิ้นจะไปแอ่วปู๊นก้า แอ่วนครพนมก้า โอ้ ก็ห้ามได้ไปแอ่ว บ่ได้สั่งเหรอ ใค่ได้กะ ก็คืออยากใส่เหมือนกั๋นเนี่ย ใค่ได้กะ เอาหื้อได้กะ แต่ต้องจ่ายตังค์ ได้ M อะ จ่ายตังค์ 209 บาท ได้เจ้า คนได้ไป 200 จะได้ก่อ 209 บาท คนได้ไป อ่ะ ตี้แน่ๆ 100 จะได้เนาะ 200 199 แม่จิรพันธ์แจ้งมานี่ว่า 199 อะ เออ เอา เขา เจ้า เออ 199 ตะกี้เขาว่า 190 ผิดแหม 199 อ่ะ เอา จะเอาไซส์ M มาเจ้า บ่มี มันฟรีไซส์ อ้าย ไปก็มันก็ฮู้อยู่แล้วว่าหุ่นตั๋วเล็ก เออ เดี๋ยวค่อยอู้กั๋นเน่อแม่เน่อ สาธุแม่ เจ้า สาธุเจ้า นมัสก๋าร เจริญปอน 8952 เออ อย่านะ จ้า อย่า อย่าเหลียบ เจ้า บ้านโป่งสันทอง เจ้า อย่า เจ้า เออ อัน อย่าจะเอาอัน หยังก็ตี้ก๋ำแปงเจียงใหม่เนี่ย เอาแต่หื้อ 1 ล็อกกะ 5,000 ไอ้หอมตวยอาจ๋ารย์นะกะ อ๋อ 200 อ๋อ ได้ เออ กะ 200 นะ เจ้าแม่ แล้วก็อัน ตี้อัน หยังก็ห้องน้ำตี้ใต้ปู๊นนะ นครปฐมอะ 100 นครพนม ไปปฐมตี้ไหนแหมอะ เออ นครพนม ปฐม ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิ